ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. ޒަހީރާ! އޯއި. ކީކޭ ފިކުރީ؟ ހެނދުނު ގުރޭ ކާންއެޅިންތަ؟ އާ، ނަދާ ކާންއެޅި. އެހެންތަ؟ ބިސްއަޅާ އެނދޯ އެ އުޅެނީ. އެހެންތަ؟ އާ. އުނބުގަނޑު ތެރޭގަ ހުދު ގުރާ އެ އޮންނަނީ. އެހެންވީމަ ފުދޭވަރަށްވުރެ ވެސް އިތުރަށް ކާން އަޅާފަ ބަހައްޓަންވީ. ނަދާ ނޫޅެތަ ގޭގަ؟ ގެޔަކު ނޫޅޭ އެކަކު ވެސް. އެހެންވެ ދޯ ގޭތެރެ މާ އަމާންވެފަ މިއޮތީ. އެކަމަކު ކުދިން ގޭގަ ފެންނަން ނެތީމަ ވެސް ހާދަ ފޫއްސޭ. އަހަންނަށް ބާރު އޮންނަނަމަ ވަފާ ވެސް ހުންނާނީ މި ގޭގަ. އަހަންނަށް އަބަދުވެސް ފިކުރު ކުރެވެނީ ވަފާޔާ މެދު. އަހަރެން އަބަދުވެސް ކިޔަމެއްނު ހަގު ކުއްޖާ ވީމަ ޒަހީރާ އަބަދުވެސް ވަފާޔާ މެދު މާބޮޑަށް ވިސްނައޭ. އެއީވެސް ސަބަބެއް. އެކަމަކު ފިކުރީއަށް ފާހަގައެއް ނުވޭތަ؟ ވަފާޔަކީ ނަދާޔާ އަޅާ ބަލާއިރު ވަރަށް ތަފާތު ކުއްޖެއް. މަޑުމަޑުން ހުންނާނީ. ތެދުވެރިކަމާ، އޯގާތެރިކަމާ، އަޅާލުން ކަހަލަ ރީތި ސިފަތަކަށް ވަފާ އަބަދުވެސް ލޯބިކުރާނެ. މީހަކަށް އަނިޔާއެއް ވިޔަސް، އެމީހާޔަށްވުރެ ބޮޑަށް ވަފާޔަށް ތަދުވާހެން ހީވާނެ. އާ. ވަފާޔަކީ ހަމަ ތަފާތު ކުއްޖެއް. އެއީ އޭނަގެ މިޒާޖުތާ ދޯ؟ ކީއްކުރާނީ؟ ފިކުރީ. ކިހިނެއްވީ؟ ކީކޭ ބުނަން ތިއުޅެނީ؟ އެއްޗެކޭ ނޫން. އޮޅުވާ ނުލާ ޒަހީރާ. އަހަންނަށް އެނގޭ އެއްޗެކޭ ބުނަންކަން ތިއުޅެނީ. ނޫނޭ. ދެން ބުނަބަލަ. ކިހިނެއްވީ؟ ޒަހީރާ. ނުރޮއެ ބުނަބަލަ. ކިހިނެއްތަ ވީ؟ އާސިމް އުޅެނީ އެހެން މީހަކާ އިންނަން. ސުބްޙާނަﷲ. އަހަރެންގެ ހިތް ބުނީ ދޮގެއް ނޫންތަ؟ އަހަންނަށް ހީވި ކޮންމެވެސް ކަންތައްތަކެއް އެބަ ވާކަން. އަހަރެން ނުބުނާކަށް، އަހަރެން ނުބުނާކަށް ނޫން. ވަފާ ބޭނުންވީ ފިކުރީ ދެރަވެދާނެތީ އެއްވެސް މީހަކަށް ނާންގަން. ނޭނގީމާ ލިބުނު މޮޅަކީ ކޮބާ؟ ފިކުރީ ދަނީތަ؟ މަޑުކޮށްބަލަ. މިގަޑީގަ ވާހަކަ ދެއްކުން ރަނގަޅެއް ނޫން. ވަރަށް ބަނޑުހައި ދޯ؟ އާ، ހޫނުވީމަ މިހާ ބޮޑަށް ބަނޑުހައިވަނީ ދޯ؟ އަހަރެން ހީކުރީ ރާއްޖެއަށް އެކަނިކަމަށް މި ދުވަސްކޮޅު ހޫނު ގަދައީ. އެކަމަކު އިންޑިއާވެސް ކިހާ ހޫނު ދޯ؟ ނަސީބަކުން މިތަން ފިނި ދޯ؟ އޭސީ ހަމަ ފުލްކޮށްފަ ދޯ؟ އާ. ވާހަކައެއް ބުނަންތަ؟ ޔެސް، އަވަހަށް ބުނޭ. މިއަދު އާސިމްގެ ރަނގަޅުކަން މި އިހުސާސްވީ. ކައިވެނި ކުރެވުނީމަ ހީވަނީ އާސިމްއާ މާބޮޑަށް ކައިރިވެވިއްޖެ. ކައިވެނި ނުކުރާއިރު ހީވަނީ ދެމީހުންގެ ދެމެދުގަ ކޮންމެސް ދުރުކަމެއް އެބައޮތޭ. މިހާރު ހިއެއްނުވޭ ދޯ ދުރުކަމެއް އޮތްހެނެއް. އާ، މިހާރު އިހުސާސްވަނީ ވާހަކަ ލިޔުންތެރިން އެ ލިޔަނީ ތެދު ވާހަކަތަކެއް. އެއީ، ވާހަކަތަކުގަ ހުންނަނީ ކީކޭ؟ މިސާލަކަށް ކިޔައެއްނު، ދެ ހަށިގަނޑުގަވާ އެއް ފުރާނައެކޭ، ދެ ފުރާނައިގަ ޖަހަނީ އެއް ވިންދެކޭ. ކީއްތަވީ؟ އެއީ ހަމަ އަސްލޭ. އެކަމަކު ރީޝާ ތިކަހަލަ އެއްޗެހި އެނގޭކަމެއް އަހަންނަކަށް ނޭނގެ ކުރިޔަކުން. ސާބަސް، ވާހަކަ ކިޔަންޏާ އެނގޭނެ ދޯ؟ ހާ، އެނގެން ވާނެތާ ދޯ؟ ދެން މާލެ ގޮސް އަހަރުމެން އުޅޭނީ ކޮންތާކު؟ ރީޝާގެ ގޭގަ އުޅެވޭނަން. ނޫން. އެއީ ވަރަށް އާދައިގެ ކުޑަކުޑަ ތަންކޮޅެއް ދޯ؟ މަންމަވެސް ބުނެފަ އޮތީ އަހަރެން ކައިވެނި ކުރީމަ ތިމާގެ ކުއްޖަކަށް އެ ކޮޓަރި ކުއްޔަށްދޭ ވާހަކަ. ދެން ކިހިނެއް ހަދާނީ؟ އަހަރުމެންނަށް ވަކިން ތަނެއް ކުއްޔަށް ހިފިދާނެއްނު. އަހަންނަށް އެނގޭ އާސިމްގެ ގެއަށް އަހަރެން ނުގެންދާނެކަން. ލުޔާ ހުރީމަ ނުކެރޭނެ ދޯ ވަފާވެސް ގެއަށް ފޮނުވާލާކަށް. އަހަންނެއް ނުބުނަމެއްނު ދޯ އެހެން ހަދާކަށްވެސް. ދެން ތަނެއް ހިފާނީ ދޯ؟ އާ، ދެން އެ ވާހަކަ ނުދައްކަމާ. މީ ނުލާހިކު އުފާވެރި ދުވަހެއްނު. ހާދަ ލަހޭ ދޯ ކާއެއްޗެހި ގެންނަލެއް. އާ، މިހާރު މިހިރީ ބަނޑުހައިވެގެން މީހަކުވެސް ކާލާވަރު. ބްރޭކަށް ފަހު. އެ އަންހެން ކުއްޖާ ބޭނުންވަނީ އާސިމްގެ ތަނަވަސްކަން. އެއީ ބޮޑު ރޭވުމެއްގެ ދަށުން ކުރެވުނު ކައިވެންޏެއް. ކައިވެނީގެ ކުރީކޮޅު އެކަހަލަ ވާހަކަ ދައްކާނީ. ފަހުން ފަހުން ދުރުވާނެ. އަނެއްކާ ފުރަތަމަ އަނބާ ގާތްވާން ފަށައިފިއްޔާ ދެން ހަދާނެ ކިހިނެއް؟ އެހެންތަ؟ އެމީހުންގެ ބޭނުމަކީ ފައިސާއާ ތަނަވަސްކަން. އެކަންކަން ހޯދަން ވަފާވެސް ވަރިކުރުވަފާނެ. އެމީހުން ވިސްނާފަ އޮތީވެސް އެހެން ހަދަން. ވަފާ. ވަފާތެރިވޭ. पापा, घर चलें? बेटा, आज हम नए और बड़े घर जाएंगे। नया घर? हाँ, बहुत सुंदर, परियों के घर जैसा है वो। बाबा, ये है हमारा नया घर। हाँ बेटा, यही है तुम्हारा नया घर, यही है तुम्हारा नया घर। އާ، ވަފާ. ދޮރު ހުޅުވާފަ ހުންނައިރުވެސް ޓަކި ޖަހަންތަ؟ އާދެބަލަ. މަންމަ ޓީވީ ބަލާ ގަޑީގަ ދޯ އުނދަގޫ ކުރެވުނީ މި. ނޫނޭ، އާދެބަލަ. އެކަމަކު ވަރަށް ހައިރާން ވެއްޖެ. އެހެންޏާ ވަރަށް ނާންނަ މީހަކު އައީމަ. ނާދެވޭތީ ވަރަށް ދެރަވޭ. އަހަންނަށް އެނގޭ އާސިމު ނުބާއްވާ ގާތްކަމެއް ވަފާއަށްވެސް ބާއްވަން އުނދަގޫވާނެކަން. އުމުރު ދުވަހު މި ޝަކުވާ ދޯ މި ކުރެވެނީ. ކިހިނެއްވީ؟ ކަމަކުތަ؟ މައިމީހާއަކީ ދަރިފުޅާ އެންމެ ގާތް މީހާ. ދަރިފުޅު އަދި ކިތަންމެ ދުރުދުރުން އުޅުނަސް، އެ ދަރިފުޅާ މެދު ކިތަންމެ ޝަކުވާއެއް ކުރިޔަސް، އޭނައަށް ދިމާވެދާނެ ކޮންމެ ދެރައަކުން ސަލާމަތްކޮށްދޭން އެންމެ ފުރަތަމަ ފިޔަވަޅު ނަގާނީ މަންމަ. ތީ މައެއްގެ އިހުސާސް. އެކަމަކު، އަހަރެން އެހީތެރިކަމުގެ އަތް ދިއްކުރިޔަސް އާސިމު ބުނާނީ ނޫނެކޭ. މީހަކު ގެއްލުމެއްގެ ތެރެއަށް ވެއްޓޭކަން އެނގޭއިރު، ކިހިނެއްތަ ކަންތައް ކުރަން ޖެހޭނީ މަންމާ؟ ވަފާ ތި ދައްކާ ވާހަކައިން ހިތްބިރު ގަންނަން ފަށައިފި. ރީތިކޮށް ބުނޭ، ކިހިނެއްވީ؟ އާސިމް، އާސިމް ދެވަނަ ކައިވެންޏެއް ކޮށްފި. ސުބުހާނަﷲ. އެ އަންހެން ކުއްޖާ ބޭނުންވަނީ އާސިމްގެ ތަނަވަސްކަން. އެއީ ބޮޑު ރޭވުމެއްގެ ދަށުން ކުރެވުނު ކައިވެންޏެއް. އާސިމަކަށް މިއިން އެއްވެސް ކަމެއް ނޭނގެ. ކިހިނެއް ވަފާޔަށް އެނގެނީ؟ އެ އަންހެން ކުއްޖާގެ އާއިލާގެ ވަރަށް ގާތް ރައްޓެއްސެއް ކިޔައިދިނީ. ވަފާ ހުއްދަ ދީގެންތަ ދެވަނަ ކައިވެނި ކުރީ؟ ނޫން. އާސިމަކަށް ނޭނގޭނެ މިއިން އެއްވެސް ކަމެއް. އަހަންނަށް އެނގޭ ކަމެއް ވެސް. އަހަރެން އާސިމަށް ރުޅިމޫނެއް ވެސް ނުދައްކަ. އެކަމު އާސިމް އުޅެނީ ވަރަށް ދުރުދުރު. އަހަރެންގެ ދަރިއަކު އުޅޭނެ ގޮތެއް ނޫން ތީކީ. އާސިމާ އިތުރަށް ވާހަކަ ދައްކާ ހިތެއްވެސް ނެތް. އެކަމަކު ވަފާގެ ހައްގުގަ އޭނާއާ ވާހަކަ ދައްކަފާނަން. މަންމާ، ރުޅިއައިސްގެން އެއްޗެހި ނުގޮވާތި. ރީތިކޮށް ނަސޭހަތް ދީ. މަންމަގެ ނަސޭހަތުން ފަހަރުގަ ރަނގަޅު މަގު ފެނިދާނެ. ކޮންކަހަލަ އޯގާތެރި އަނތްބެއް. ޔާ ﷲ. އާސިމަށް ހެޔޮމަގު ދައްކަވާފާނދޭ. އާސިމަކީ ރަނގަޅު މީހެއް. އާސިމަށް އަދި ވިސްނޭނެ މަންމާ. ބަނޑު ހައިވެގެން ގޮސް ހަލާކު ވާވަރުވޭ. އަހަރެން ގެނެސް މިއޮއް ބޮޑު ގަމަށް އެއްލާލާފަ ކޮން ކަހަލަ ދަރިއެއްތަ މަށަށް ލިބިފަ މިހިރީ؟ މިއިން ފިހާރައަކަށް ވަދެ އެއްޗެއް ގަންނަން ވެސް ބިރުގަނޭ. ލާރިތައް ވެސް ޖަހައިވެސް ގަންފާނެ މިއްޔާ. ކޮންތާކަށްތަ މަ ވަންނާނީ ދެން؟ މަންމާ، މަންމާ، މަންމާ! ރީޝާ، ރަނގަޅު އިނގޭ. ހެނދުނުންސުރެ އެއްޗެއް ނުކައި ބަނޑަށް މަރުވަނީ މިހިރަ. މައިމީހާ ކޮބާތޯ ބަލާލިއްޔާ ކީއްތަ ވާނީ؟ ކައިވެނީގެ ކަންކަން ނިމުނީ ވަރަށް ލަހުންނޭ. ނިމުނު ގޮތަށް އަހަރުމެން ވެސް ބަނޑުހައިވެފަ ތިބީމަ ވަނީ ރެސްޓޯރެންޓަކަށް. ނިމިގެން މަންމަ ވެސް ކާއެއްޗެހި ގަނެގެން މިއައީ. ނަސީބެއްނު. ގެނޭ އަވަހަށް. ކޮބާ އާސިމް؟ އާސިމް ގޭގަ. އަހަރުމެން ދިޔައިރު މަންމަ ނެތީމަ އެތާ ހުންނަ ގާޑު މީހާ ކައިރީ މަންމަ ކޮބާހޭ އެހީމަ ބުނީ މި ދިމާލަށޭ ދިޔައީ. މަންމަ ކީއްކުރަންތަ އެކަނި ހިނގަނީ؟ ބަލަ، ބަނޑުހައިވީމަ ނޯންނާނެ ދޯ އެހެން ގޮތެއް ދެން. އާ، ދެން އާދެ ދާން. ރީޝާ، މާލެ ގޮސް ހުންނާނެ ތަނަކާ ގުޅޭ ގޮތުން އާސިމްއާ ވާހަކަ ދައްކައިފިންތަ؟ އާ، އާސިމް ބުނީ ތަނެއް ހިފާނީ ދޯއޭ. އައްޗީޑި، ބަލަ އާސިމްގެ ބޮޑު ގޯއްޗެއް އޮއްވާ ތަނެއް ހިފީމަ ކިހާ ހަޑި. އެހެން އެއްބަސް ނުވާތި. ހަމަ އެ ގޯތިން ތަނެއް ހޯދާނީ. މަންމަ ބުނީމެއްނު އެގެ ހުންނަނީ ނަހަދައޭ. ބަލަ ހުސްތަން އޮތީމަ ބޮޑު އިމާރާތެއް ހެދޭނެ ދޯ؟ ލޯނާ އެއްޗެހި ދޫކުރޭ. ބޮޑު ލޯނެއް ނަގައިގެން ހައެއްކަ ބުރިއަށް ގެ ހިއްލާލީމަ އަހަރެމެންނަށް ލާރި އޮހޭނެ، އޮހޭނެ. ތި ޚިޔާލެއް ނާދެޔޭ އޭރަކު. އެކަމަކު މިހާ ކުރިން އެ ވާހަކަ ދެއްކީމަ އޭނަ ކީކޭ ހިތަށް އަރާނީ؟ ކައިވެނީގެ ކުރީކޮޅު އެކަހަލަ ވާހަކަ ދައްކާނީ. ފަހުން ފަހުން ދުރުވާނެ. އަނެއްކާ ފުރަތަމަ އަނބާ ގާތްވާން ފަށައިފިއްޔާ ދެން ހަދާނީ ކިހިނެއް؟ އެހެންތަ؟ އޯކޭ، އަޅެ މިރޭ ތި ވާހަކަ ދައްކާނަން. ބުނަން ރީޝާ، ތިކަހަލަ ކަންކަމާ އަމިއްލައަށް ގޮތް ނުނިންމާތި. އަހަންނާ މަޝްވަރާ ކޮށްފަ ގޮތް ނިންމާނީ. އިނގޭ؟ ދެން މިތާ ނުތިބެ ހިނގާބަލަ ގެއަށް މަންމާ. އަޅޭ، މިތަންތާ މީހުން އުޅެނީ މިގޮތަށޭ. And who's that hiding behind the tree? It's Hippa. Hello, Hippa. ކޮބާ ދޫނި؟ އާ ކިޔާ، އާ، އާ ކިޔާ، އާ. ވަރަށް ބަސް އަހާ ކުއްޖެއް. އަދި ހުޅުވާ. އަވަހަށް. ހަފާލަ، ހަފާލަ ދޫނި. އާ، ބޮޑު ކުއްޖެކޭ މީ ދޯ މިހާރު. ފޯނު. މަޑުކޮށް އިނގޭ ދޫނި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަފާ، މީ މަރީނާ ދައްތަ. އަހާ، މަރީނާ ދައްތަ ކިހިނެއް؟ ރަނގަޅު، ހަމަ ބަރާބަރު. އަދި އާސިމް ނާދޭ ދޯ؟ އާ، އަދި ނާދޭ. މަންމަ ބުނި ދޯ އާސިމްގެ ވާހަކަ؟ ބުނި. މަރީނާ ދައްތަ މި ގުޅާލީ ހަމަ ނަސޭހަތެއް ދޭންވެގެން. އާސިމްގެ ފައިސާގެ ލިޔެކިޔުންތަކާ ގޯތީގެ ލިޔެކިޔުންތަކާ އެއްޗެހި ވަރަށް ސަމާލުވެ ބަލައްޗޭ އިނގޭ. އެމީހުން ވަރަށް ލޯއަޅާނެ އެ އެއްޗިއްސަށް. އެމީހުން ކަމެއް ނުކުރާނޭ ހީ ނުކުރާތި އިނގޭ ވަފާ. އެމީހުންގެ ގޮތް އެނގޭނީ މަރީނާ ދައްތަޔަށް. އަހަންނަކީ އާސިމްގެ ތިކަހަލަ ކަންކަން ބަލާ މީހެއް ނޫން. އެކަމަކުވެސް ވަފާ، މިބުނީ ހަމަ ހިނގާފާނެ ކަންކަމުގެ ވާހަކަ. އާސިމްއަށް ހެޔޮއެދެންޏާ މިކަންކަމަށް ސަމާލުކަން ދީ. އަހަރެން މަސައްކަތް ކުރާނަން. އެމީހުންގެ ބޭނުމަކީ ފައިސާޔާ ތަނަވަސްކަން. އެކަންކަން ހޯދަން ވަފާވެސް ވަރިކުރުވަފާނެ. އެމީހުން ވިސްނާފަ އޮތީވެސް އެހެން ހަދަން.